저희 인피니트가 이제 역시 팝을 찍게 돼서 정말 영광으로 생각하고 있었는데요 이렇게 뜻깊은 행사에 함께하게 돼서 정말 기분이 매우 좋고요 너무 행복합니다 여러분 팬 여러분들 새해 복 많이 받으십시오 마을 루스프링 여러분들 이제 한 살을 먹었군요 새해가 밝았으니까 여러분들 항상 건강하시고 늘 행복하시길 바라겠습니다 네 여러분 새해는 꼭 원하시는 일을 모두모두 이루셨으면 좋겠고요 항상 건강하셨으면 좋겠습니다 새해 복 많이 받으세요 2015년에는 항상 아프지 말고 정말 재미있고 뜻깊은 일만 가득하셨으면 좋겠습니다 새해 복 많이 받으세요 네 2015년에는 항상 여러분들이 원하시는 일들이 다 이뤄주시길 바라겠습니다 여러분들 새해 복 많이 받으세요 어.. 네 새해에는요 인피니트의 더 멋있는 모습 많이 보여드릴게요 끝이 없는 인피니트처럼 언제나 시작만 있길 바라겠습니다 시작하고 완성하세요 파이팅입니다. 안녕 네 여러분 새해에는 모두 모두 행복하신 일들만 있었으면 좋겠습니다 지금까지 인피엔트였습니다 하이 바이 새해 복 많이 받으세요